ดีพี่น้อง ทักทายสบายดีและสวัสดี พี่น้อง พ่อแม่พี่น้องป้องปายสู่ผู้สู่คนเด้อ มื้อนี้เฮาก็สิไปแปลงเดินนกแอ่นคือเก่าเนาะพี่น้อง นี่ก็ฝากกดไลค์กดแชร์กดติดตามหน่อยเด้อ อุปกรณ์เฮาก็ประมาณเท่านี้แหละพี่น้อง นี่เนาะ อยู่ในกระตารถนี่แหละ มีค้อนตี มีหลักสี่หลักเนาะพี่น้อง บ่อนสิต่อหลักต่อกัน แล้วก็จก จกนี่ถือว่าแปลงเฮ็ดเสียหญ้าเนาะพี่น้อง ที่กำลังสิเดินทางเนาะพี่น้อง สิไปแปลงอันนะ เดินทางสิไปแปลงอันนะ เดินนกแอ่นเนาะพี่น้องเนาะ ใกล้ฮอดแล้วยามฤดูกาลนกแอ่นสิออกแล้วเนาะพี่น้องเนาะ เฮาก็สิสืบต่อแล้ว โอ้ ได้เลย ไปเลย ไป ไป มาฮอดนี่ถือว่าฮอดเดินแล้วเนาะพี่น้องเนาะ อันนี้เฮาก็กำลังตอกหลักเนาะ เฮาแทก พอแล้ว พอแล้ว แต่ว่าเฮ็ดเดินใหม่เนาะตัวนี้เนาะ เดินเก่าแม่นอยู่นี่พี่น้อง เดินนกแอ่นเก่า แทกกว้างก่อน อันนี้ เราจะนั่งมาที่กลางได้ ก็นั่นแหละ ไปเอา กุญแจอยู่ไส กุญแจในรถเหรอ นี่แม่นว่าเฮาเฮ็ดตูบของเฮาถือว่ามุงสำเร็จเนาะพี่น้องเนาะ กางแล้วจะขายนะ เฮามุงสำเร็จแล้ว ยังแต่ว่าเฮากางอันนั้นเนาะ กาง กางตะนางพี่น้อง